나는 수진이었다. 서울의 무더운 여름을 벗어나기 위해 친구들과 함께 해운대 근처의 작은 호텔에 머물고 있었다. 꼭대기층에 있는 루프탑 풀장은 바다와 도시를 동시에 내려다볼 수 있었고, 낮이면 햇빛이 유리벽을 반짝이게 했다. 대부분의 친구들은 아침 일찍 바다로 나가버렸지만 나는 혼자 남아 풀장 옆에서 여유를 즐기고 싶었다. 하얀 린넨 셔츠를 가볍게 걸치고 안에는 은은한 파스텔 톤의 수영복을 입었다. 셔츠는 바람에 살짝 흩날렸고 나는 일부러 단추를 느슨하게 잠가두었다. 햇볕에 달궈진 의자에 누우며 선글라스를 올려 쓰자 도시의 소음 대신 파도와 바람 소리만이 귓가를 스쳤다. 발목에는 얇은 은빛 발찌가 빛났고 그것이 내게 묘한 자신감을 주었다. 조용한 순간은 오래가지 않았다. 계단에서 발소리가 들려왔다. 선글라스를 내리며 고개를 돌리자 내가 예상치 못한 얼굴이 나타났다. 현우였다. 넓은 어깨에 흰 티셔츠, 검은 반바지를 입은 채 땀에 젖은 머리카락을 손으로 쓸어올리며 미소 짓고 있었다. 여기 있을 줄은 몰랐네. 그의 목소리는 부드럽고 약간 장난스러웠다. 나는 일부러 무심한 듯 대꾸했다. 다들 바다에 갔으니까? 나만 조용히 있고 싶었지. 그는 내 옆 의자에 앉으며 물병을 내밀었다. 혼자 있는 게 지루하지 않아? 나는 짧게 웃으며 물을 받아 마셨다. 지루한 게 좋아. 서울에선 늘 북적이잖아. 잠시 후 그는 티셔츠를 벗어 풀장 옆에 걸쳐두고 물속으로 들어갔다. 물방울이 햇빛에 반짝이며 흩날렸고 내 다리까지 시원한 물이 튀었다. 들어오지 않을래? 물 온도가 딱 좋아. 나는 그냥 여기서 태양이랑 놀래 고개를 저었지만 속으로는 그의 젖은 머리칼과 물에 젖은 어깨선을 흘깃거리며 시선이 멈추는 걸 감출 수 없었다. 현우는 물속에서 장난스럽게 손으로 물을 퍼 올려 내 다리에 흩뿌렸다. 차가운 물방울이 허벅지를 타고 흘러내리자 나는 깜짝 놀라 앉아있던 자세를 고쳐 앉았다. 야, 나는 가볍게 항의했지만 웃음을 감추지 못했다. 너 스스로 시원하다 했잖아. 그는 능청스럽게 웃었다. 나는 결국 의자에서 일어나 풀장 쪽으로 다가갔다. 햇빛에 달궈진 바닥이 뜨거워 발바닥이 따끔했지만 그 순간조차 묘하게 짜릿했다. 한 번만 더 하면 진짜 들어간다. 나는 엄지를 위로 치켜세워 경고하듯 말했다. 좋아. 그럼 들어와. 같이 노는 게 더 재밌잖아. 그의 눈빛은 장난기 속에 묘한 진심을 담고 있었다. 나는 망설이다가 결국 풀장으로 천천히 몸을 담갔다. 차갑지도 뜨겁지도 않은 적당한 온도가 온몸을 감싸며 긴장을 풀어주었다. 봐, 괜찮지? 그는 가까이 다가오며 속삭였다. 나는 물 위에 떠오른 머리카락을 귀 뒤로 넘기며 대답했다. 괜찮네. 하지만 내가 시킨 거니까 책임져. 그는 장난스럽게 손을 내밀어 내 허리를 받쳐주었다. 순간적으로 심장이 2배는 빨리 뛰기 시작했다. 야은 셔츠가 물에 젖어 몸에 달라붙자 나는 괜히 손으로 가슴 쪽을 가다듬었다. 현우의 눈길이 스쳐갔고 나는 얼굴이 뜨거워졌다. 그러나 그는 아무 말도 하지 않았다. 대신 물속에서 손가락으로 내 발목의 발찌를 툭 건드리며 말했다. 이거 잘 어울린다. 바다보다 반짝거리네. 내가 대답하기 전에 우리 사이에 흐르는 공기가 변해 있었다. 가볍던 농담은 어느새 묘한 긴장으로 바뀌었고 물 위의 반짝임이 두 사람을 둘러싼 무대처럼 느껴졌다. 나는 눈을 피하며 말했지만 목소리는 너무 작았다. 현우, 이거 좀 이상하지 않아? 우리 이렇게 있는 거? 그는 눈빛을 거두지 않고 대답했다. 이상하긴 한데 나쁘지 않아. 그 순간 마치 모든 소리가 멎은 듯했다. 오직 내 심장 소리와 그의 숨결만이 가까이서 들려왔다. 다음 날 아침, 나는 혼자 해운대의 작은 골목을 걸었다.
바닷바람이 여전히 습하게 스쳤지만 전날의 기억이 머릿속에서 쉽게 사라지지 않았다. 루프탑 풀장에서 현우와 나눈 그 긴 시선, 발찌를 툭 건드리던 그의 손끝. 모든 게 평범한 우정의 선을 넘어선 듯 보였다. 나는 오늘 특별히 한복을 현대식으로 변형한 원피스를 입었다. 하늘색 저고리 모양의 상의에 허리를 감싸는 얇은 끈, 그리고 아래로 흘러내리는 흰색 치마가 바람에 살짝 흔들렸다. 발에는 굽이 낮은 구두를 신었고 손에는 작은 진주 브로치가 달린 파스텔 핸드백을 들었다. 혹시라도 누군가가 나를 오래 바라보면 얼굴이 달아오를 정도로 세련된 차림새였다. 호텔로 돌아왔을 때 현우가 1층 카페에서 커피를 마시고 있었다. 그는 검은 슬랙스에 흰 셔츠, 넥타이는 매지 않았지만 손목에는 반짝이는 시계가 걸려 있었다. 나를 보자마자 자리에서 일어나며 미소 지었다. 오늘 다르게 보이네. 이거 그냥 기분 전환이야. 나는 대수롭지 않게 대답했지만 속으로는 괜히 가슴이 두근거렸다. 그는 커피를 내 앞에 밀어주며 말했다. 바닷가 대신 근처 산책길 가볼래? 사람들이 덜 붐비니까. 나는 잠시 망설이다 고개를 끄덕였다. 우리는 바닷길을 따라 난 오솔길로 걸어 올라갔다. 나무 그늘이 햇볕을 가려주었고 갈매기 소리가 멀리서 들려왔다. 현우는 내가 신은 구두를 보고 걱정스레 물었다. 괜찮아? 오래 걷기 힘들겠다. 괜찮아. 이 정도는 견딜 수 있어. 사실은 발끝이 조금 아팠지만 괜히 내 모습이 흐트러지길 원치 않았다. 그는 잠시 걷다 멈춰서더니 가방에서 얇은 손수건을 꺼냈다. 그리고는 무릎을 꿇어 내 발목을 조심스레 감싸주었다. 돌에 긁히면 안 돼. 발찌도 보호해야지. 나는 얼굴이 붉어지며 속삭였다. 이런 것까지 해줄 필요 없어. 나 하고 싶어서 하는 거야. 그의 눈빛은 진지했고 순간적으로 나를 숨막히게 만들었다. 산책길 끝에는 작은 전망대가 있었다. 바다와 도시가 한눈에 들어오는 곳, 바람이 불어 치마가 살짝 흔들리자 나는 치맛자락을 잡으며 현우 옆에 섰다. 그는 잠시 말없이 풍경을 보다가 내 옆모습을 오래 바라봤다. 수진아, 그의 목소리는 낮고 부드러웠다. 나는 시선을 돌리지 않은 채 대답했다. 왜? 어제 우리 사이에 있던 그 순간 나만 특별하게 느낀 건 아니지? 숨이 멎는 것 같았다. 바람, 파도, 새소리가 다 사라지고 오직 그의 목소리만 들렸다. 나는 억지로 웃으며 농담으로 넘기려 했다. 너 드라마 너무 많이 본 거 아니야? 그는 미소를 지었지만 한 발 더 다가와 내 어깨에 살짝 손을 올렸다. 따뜻한 체온이 그대로 전해졌다. 나는 진심이야. 나는 그 순간 도망치고 싶으면서도 더 가까이 있고 싶었다. 긴 치마 자락이 바람에 흔들렸고 손에 든 작은 핸드백이 무겁게만 느껴졌다. 결국 나는 시선을 그에게로 돌렸다. 그의 눈빛은 장난기가 아닌 깊은 감정을 담고 있었다. 우리는 말없이 서 있었다. 그리고 나는 마음속에서 피할 수 없는 대답을 찾고 있었다. 그날 밤 호텔 옥상은 낮과는 전혀 다른 분위기를 품고 있었다. 파란 조명과 은은한 음악, 그리고 멀리서 들려오는 파도 소리가 하나로 섞여 있었다. 대부분의 투숙객들은 이미 객실로 돌아갔는지 풀장은 거의 비어 있었다. 나는 방에서 오랫동안 망설이다가 결국 가벼운 원피스를 입고 올라왔다. 검은색 실크처럼 부드러운 천, 얇은 어깨끈이 달린 디자인이었다. 머리카락은 풀어내렸고 귀에는 작은 은빛 이어링이 흔들렸다. 풀장 옆에 앉아 물에 발끝을 담갔을 때 현우가 나타났다. 그는 셔츠 대신 얇은 재킷을 걸치고 있었고 안에는 흰 티셔츠 하나뿐이었다. 손에는 2잔의 아이스 와인이 담긴 잔이 있었다. 혼자 마시면 심심할까 봐. 그가 건네준 잔을 받아들며 나는 미소 지었다. 고마워.
생각보다 분위기 좋네. 우리는 풀장 옆에 나란히 앉아 잔을 부딪혔다. 와인의 차가움이 혀끝을 스치자 온몸이 더 뜨겁게 달아오르는 기분이 들었다. 오늘 하루 이상하지 않았어? 내가 먼저 물었다. 그는 잠시 잔을 흔들며 대답했다. 이상했지. 근데 난 좋았어. 잠깐의 침묵. 바람이 불자 내 원피스 자락이 허벅지 위로 살짝 들려 올라갔다. 나는 서둘러 다리를 모았지만 현우의 시선이 그곳에 머문 걸 느낄 수 있었다. 순간 얼굴이 붉어져 잔을 내려놓았다. 이런 시선. 부담스러워? 그의 목소리는 조심스러웠지만 솔직했다. 나는 고개를 숙이며 작게 대답했다. 싫지는 않아. 그냥 낯설어. 그는 자리에서 일어나 내 앞에 손을 내밀었다. 그럼 익숙해지게 해줄게. 같이 춤출래? 여기서? 음악도 작은데. 그래도 괜찮아. 우리 둘만 들리면 되잖아. 나는 그의 손을 잡았다. 풀장 옆, 푸른 조명 속에서 우리는 천천히 몸을 움직였다. 현우의 손이 내 허리를 감싸자 심장이 미친 듯이 뛰기 시작했다. 그의 시선은 내 목걸이, 어깨, 그리고 내려앉은 머리카락 끝을 따라 움직였다. 너 오늘 너무 아름답다. 그의 말에 나는 괜히 웃어 넘기려 했지만 눈물이 날 만큼 마음이 흔들렸다. 한참 그렇게 서 있다가 그는 내 귓가에 속삭였다. 수진아, 내가 더 가까이 다가가면? 도망가지 않을 거지? 나는 대답하지 않았다. 대신 그의 가슴에 얼굴을 묻으며 숨을 고르자 그는 나를 더 강하게 끌어안았다. 물결이 살짝 부딪히는 소리와 우리의 호흡만이 옥상 위에 가득했다. 그 순간 풀장 입구에서 발소리가 들려왔다. 우리는 본능적으로 서로에게서 조금 떨어졌다. 밝은 조명이 들어오며 다른 투숙객 2명이 웃으며 지나갔다. 아무 일도 없다는 듯 우리는 다시 앉아 잔을 들었다. 하지만 방금 전까지 흐르던 긴장과 떨림은 쉽게 가라앉지 않았다. 나는 속으로 혼잣말처럼 다짐했다. 이 여름은 단순한 여행으로 끝나지 않겠구나. 다음 날 아침 햇살이 유난히 눈부셨다. 나는 호텔방에서 거울 앞에 서서 한참 동안 옷을 고르다 결국 현대적인 감각으로 재해석된 한복을 선택했다. 은은한 분홍빛 저고리의 검은 치마, 그리고 허리에 매는 얇은 비단끈, 발에는 가죽 스트랩 샌들을 신고 머리에는 작은 장식핀을 꽂았다. 내가 스스로를 이렇게 치장한 건 단순히 관광 때문이 아니었다. 현우를 다시 마주할 것을 알았기 때문이다. 호텔 로비에서 그와 마주쳤을 때 그의 눈길이 잠시 멈추는 걸 놓치지 않았다. 그는 평소보다 단정한 남색 셔츠와 청바지를 입었고 손에는 카메라를 들고 있었다. 오늘은 사진 찍으러 가자. 바닷가 근처에 오래된 사찰이 있대. 나는 고개를 끄덕이며 따라 나섰다. 사찰은 숲속에 자리 잡고 있었다. 고즈넉한 분위기, 나무 사이로 쏟아지는 햇빛, 바람에 흔들리는 풍경의 소리. 현우는 나를 바라보다가 갑자기 카메라를 들었다. 잠깐, 가만히 있어. 지금 모습. 꼭 기록하고 싶어. 나는 순간적으로 치맛자락을 모으며 부끄럽게 웃었다. 나, 그렇게 잘 나오지 않아? 아니. 지금이 제일 아름다워. 찰칵, 셔터 소리가 이어졌다. 그는 내 발목, 손끝, 얼굴 옆선을 세심하게 담아냈다. 나는 사진에 담기는 시선이 그저 카메라를 통한 것이 아니라 그의 진심 같아 마음이 떨렸다. 잠시 후, 우리는 사찰 뒤편의 대나무 숲을 함께 걸었다. 햇빛이 잎 사이로 반짝이며 떨어지고 발밑은 부드럽게 쿠션처럼 느껴졌다. 현우가 내 옆에서 조용히 말했다. 수진아, 사실 어제 너랑 춤췄을 때
모든 게 달라졌어. 나는 숨을 들이켰다. 무슨 말이야? 나는 그냥 장난이 아니야. 내가 웃는 거, 내가 당황하는 거, 그 모든 게 더 알고 싶어. 그의 목소리에는 흔들림이 없었다. 순간 바람에 내 치마가 크게 흔들렸고 그는 본능적으로 손을 뻗어 치맛자락을 눌러주었다. 그 손길이 내 허벅지 가까이 머무른 채 멈추자 우리는 동시에 숨을 멈췄다. 눈빛이 마주쳤고 아무 말도 하지 못했다. 나는 급히 한 발짝 물러나며 억지로 웃었다. 우린 그냥 친구잖아. 정말 그렇게 생각해? 그는 다가오며 물었다. 내 대답은 나오지 않았다. 심장이 너무 빠르게 뛰어 목소리가 붙잡히지 않았다. 숲을 빠져나와 다시 사찰 앞에 섰을 때 풍경 소리가 또 울렸다. 그 순간만큼은 모든 게 예고처럼 느껴졌다. 우리 사이에 더 이상 돌아갈 길이 없겠구나. 며칠 뒤 호텔에서 열리는 작은 파티에 초대받았다. 바닷가가 내려다 보이는 옥상에는 등불이 걸리고 잔잔한 음악과 웃음소리가 퍼져 있었다. 나는 오늘 평소보다 과감한 차림을 했다. 검은 미니드레스에 붉은 립스틱, 그리고 은색 하이힐. 머리에는 작은 장식핀 대신 진주, 귀걸이를 달아 세련된 분위기를 강조했다. 사람들 사이에서 현우를 찾는 건 어렵지 않았다. 그는 흰 셔츠 위에 얇은 블레이저를 걸쳤고 단정하면서도 여유 있는 모습이었다. 시선을 마주치자 그는 바로 다가왔다. 오늘 눈을 뗄 수가 없다. 나는 웃으며 잔을 들어 올렸다. 칭찬으로 넘어가 줄게. 파티는 즐거웠지만 우리 사이에는 긴장감이 끊임없이 맴돌았다. 사람들 틈에서 살짝 손끝이 스칠 때마다 나는 온몸이 전류처럼 떨렸다. 음악이 커지고 춤을 추는 무리가 생기자 현우가 내 손목을 잡아 끌었다. 밖으로 나갈래? 공기가 답답해. 나는 말없이 따라갔다. 우리는 옥상 가장자리에 섰다. 아래로 펼쳐진 해운대 야경, 빛나는 파도, 그리고 멀리서 들려오는 여름 축제의 소리. 바람이 불어내 머리카락이 흩날리자 현우가 손으로 조심스럽게 정리해 주었다. 수진아, 더는 숨기고 싶지 않아. 그의 목소리는 떨림 하나 없이 단호했다. 우리 계속 이렇게 있어도 돼? 나는 숨을 몰아쉬며 고개를 저었다. 현우, 이건 너무 갑작스러워. 나도 헷갈려. 하지만 그는 한 발짝 다가와 내 허리를 감싸 안았다. 그의 손길이 뜨거워서 도망칠 수도 그대로 있을 수도 없었다. 하지만 그는 낮게 물었다. 나는 그의 눈을 똑바로 바라보며 말했다. 돌아갈 수 없을 것 같아. 우리. 말을 잇기도 전에 그는 나를 끌어안았다. 숨결이 엉키며 눈앞에 불빛이 흐려졌다. 세상은 멀어지고 오직 우리 둘만이 남은 듯했다. 그러나 그 순간 옥상 문이 열리며 낯익은 목소리가 들려왔다. 수진아. 나는 얼어붙었다. 문 앞에 서 있는 건 내 가장 친한 친구, 그리고 이 여행을 함께 시작했던 사람 중 한 명이었다. 그녀의 눈빛은 충격과 분노로 가득 차 있었다. 현우의 손길이 아직 내 허리에 남아 있었고 나는 당황해 아무 말도 할 수 없었다. 공기마저 얼어붙은 듯 아무도 움직이지 않았다. 그녀는 낮게 속삭였다. 설마. 너희 둘이. 그리고 모든 소리가 사라졌다. 파티의 음악도, 바다의 파도도. 그저 심장이 부서질 듯 뛰는 소리만 들렸다. 이 여름, 끝까지 비밀로 남을 수 있을까? 아니면 모든 게 무너질까?